青春不觉春已晚。春还美，依旧为我千愁万。花易落，人易瘦，山河残缺难忘怀。劳肩则使国际伤，皇上则太平赐金辉。 谢相公。 婉妹，岳飞冤死在朝堂苟且偏安，想我陆游烈士上马击狂虎，下马讨军师，欲图恢复中原，奈何三死不从。 便是疯了，丞相能容你吗？岳父，尽管你生死原来是第一，却为何被丞相的孙儿吃了亏？朝堂哪有公道在，报国无门到今日，这些天还你东京有三岁，劝岳父心头有计一家开。 多谢婉妹知心提点。 你要小心当得外，老夫人后堂寻得好机会。但愿他放纵到不同意了，他不该激情不激你。 相公放纵，我有这样的事 啊。父母是我姑妈，让她说几句无妨 啊。总是你为我受委屈了。 让开，让开！看看，今天是礼部主事，我通告大人，对朱由榔说一声，你我好好唱曲叙旧。走。快走，快走。快快快！月姑，我看他被宋高公抛弃，太可怜了。 这最不能容忍的是，他投靠秦桧，败出忠良，这几年步步高升，衣锦还乡，大宴清福。 啊，大人有旨，不得不啊。 各位大人光临，内厢设宴，请。 请。哈哈哈哈哈哈！ 可叹，满朝新贵转门生，误国二计弃一切。 月姑， 名人当道天上会，弃官明志土中埋。我有心千里去投贤台，本完美，可愿转此愿非开。 月姑啊，哪怕是在府中的我不为。 完美。卖行货。哟，三公子，少夫人。 刘三娘。 刚才我到府上替少夫人送话，那老员工说不得不通知唐老爷，有书信到了呢。我爹爹来信了。 多谢三娘。 哎呦，还我出府，还我出府。 李盼盼，你竟敢在陆总管大人面前唱陆羽的咏梅，好大的胆子！姑娘，你去唱。 盼盼， 盼盼，怎么一回事？ 少夫人啊，自用堂上高官头，原来是你家风来同照顾，不料他不会忘记的，说什么深夜不听见。马太官阻拦我把冤家问，是非却不说骂我。东方哥太狠心了，也许他当中不好等我。三公子，你能助我与他私下见上一面吗？月姑，女儿家的痛苦莫过于欺负被害，你还是想个办法吧。 好，我记下了。哼，他真是岂有此理！陆仲高当上了礼部主事，当年风流潇洒的模样全变了。盼盼，你受委屈了。 这位是？ 这位是皇室宗亲赵士程大人。这位是少师父陆游三公子，与夫人考礼有差。 久仰大名，今日得见严夫妇，请受一礼。哦，赵仁兄相国上有可敬啊，可敬。 不敢啊，不敢。盼盼，陆仲高不许你唱三公子的咏梅，你何不在此献唱，请世人鉴赏？ 如此，请三公子早早观灯，赐酒。请，请。真是千古绝唱，千古绝唱啊！ 三公子。 务观。 母亲。母亲，你怎么来的呀？ 好热闹，我也来听听唱曲。 母亲。 原来是赵氏夫人，谁不曾见你相门才女，教导好人郎，一世人美，千古绝唱啊！是啊，千古绝唱啊！ 君子过奖了。 母亲， 此时晚辈告辞了。母亲。 务观，你落榜无需心灰，总不能终日唱曲饮酒，误了青云之路。 母亲。 这是谁的主意呀？ 是孩儿教育完美，有缘千载，我儿听劝，母亲莫怪。 务观，你奉告堂兄之礼，还乡便送来宴客请柬，你爹爹不在家，我们母子理当赴宴。小燕，进去禀报我家少爷，说我来了。 伯母，容儿媳先告辞回家。 你去吧。 务观。母亲，他是秦桧宠臣，道不同不相为谋，我实是不愿见他。 不是，我们陆家世世代代都为大宋之臣，保佑大宋之朝廷，自己人怎能不见？ 母亲。 啊，唐夫人，陆大人有请。 哦，有劳，有劳。 怎样，怎样啊你？ 公子，我的好侄儿。 有请， 请。务观，快来。小燕，小红。 老夫人，老夫人，请用莲子羹。 小红，公子到哪里去了？ 刚才老爷将三公子与少夫人唤去了。 什么事啊？ 听说福州府来人要接他们到福州去。 有这样的事？ 老夫人，你不知道吗？ 到福州去，务观，怎敢瞒我？母亲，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 母亲。儿啊，母亲，母亲， 我回来了。 母亲，哥哥他，是我最好最好的儿子。 我的母亲是天下最好最好的母亲。 儿啊，来，吃莲子。 不，母亲，你先。 不， 不，母亲先。 你先。 母亲先，母亲先，母亲先，母亲先。 婉妹， 有表哥。 婉妹，快来。岳父不敢来做的，我也早已情已深，不及于秦桧败出我，出心报国去无门。李千岁投银海，方言成其好意。 指点江山将臣子， 倘不解决，哎， 二哥， 婉妹， 我这远在千里之外，当然二老唯有我们走嘛。 哎，我爹爹不愿意秦桧同朝为官，所以支持还乡，方才看了书信十分同意。 啊，那伯母呢？ 母亲爱我至深，她的父母在，不愿意为之，叫我为难呐。 那你走是不走？ 我虽劝秦桧，岳生其子不得不走，不能不走。婉妹，你说我如何说服母亲？ 既然公爹同意，那就请公爹先劝说伯母，然后你说。 好，等父子合计母亲，也许容我们走了。母亲， 伯母， 什么事这么高兴啊？ 孩儿正要去禀明母亲。 小姐，三公子取莲子羹。 母亲，请用莲子羹。 务观，你用吧。 母亲，你先用。母亲。母亲。 哦。伯母，请坐下用。 母亲。 唉。 母亲，你为何生气呀？ 你说呢？ 啊，不见状告使我生气，母亲生气，孩儿赔罪。 务观，你是怀才不遇，总不能这样唱曲越剧，男女混杂，似这样荒废光阴，贻误青春。可是为娘爱儿情深，总为你前程担心哦。 母亲啊，山重水复疑无路，草堂沿路在边上，四海都有忠义人，志同道合相愿意，乐于不愁无前程。 你说什么前程？ 此事关系孩儿一生，当请爹爹一起商议。 好，你去叫你父亲来。 啊，遵命。 还珠，你留下。 父母， 还珠。难得女儿做媳妇，你不亲我想谁亲？ 长安孤单少丈夫，孤身垂爱一片心。 若是知恩当报答，莫教女儿话不听。 长安不做丈夫，子儿莫打我一面。 好，今日女儿见人知，我只怕是月尽而风不停。你若有半点小人意，倒要看夫妻是否一条心。 啊，儿媳不知父母何意？ 啊，等他们来了再说。 哈哈哈哈哈哈！哎，好啊，是个好事，你说呢？ 哎， 老人， 你好快活呀！ 我怎么不快活？ 我与务观一等亲，相亲中天子进步多贤臣。当初你在朝堂上，大郎二郎不青云，如今你太子官儿无人问，连累三儿无前程。 夫人，你说哪里话来？哈哈哈。 三儿是我家的千里驹，我用我关心爱惜少年人，结与不遂还不易，千里同征不言能。女儿一命通天去，女儿一命苦尽人。 爹爹， 爹爹。 哦，亲家，思念女儿，你们小夫妻，哎，一起去吧，一起去吧。爹爹，恭喜老爷，恭喜夫人，公子请留一路，老奴去准备妥当，办迎妆。好，好，好，好。 慢。不走，太远了，不能去。 母亲，既然难得，怎能不去？哎呀，夫人，你要以孩儿前程为重啊。 他的前程，我自有安排。等得爱子成亲远必走，再招引你我二老两进去。从告他儿进里门，体贴身娘转回头，礼部之事见堂里，不难招一官半职在杭州。 母亲。何官访故友，重告鸟父丞相府，当知儿秦桧言下不低头。 我们此来朝天子，莫把丞相视作仇，忠君尽孝方为首，洁身自好立忠厚。 母亲。 哎呀，老爷，我难道叫儿子去做贪官污吏？你这还是到福州，还是上杭州？ 哎，夫人，哎，再商量商量，哎，再商量商量。 王姑，既然是你爹爹来信，你也说句话。我有什么话，大胆讲。 啊，伯母为儿操心，本是不义之理。 对，对呀。 只是儿媳有些担心。 担心什么？ 担心有个奸臣，设在杭州任职，他受不了秦桧一说，得罪丞相，其祸不小。 要是去福州呢？ 这…… 啊，母亲，福州多有正义之士，共商恢复山河，可以摆脱秦桧一说。 那你们是一起去了？ 母亲。 看来，你们要摆脱我的约束。 伯母，为了不负有功前程，儿媳情愿不去。 母亲呀，夫人，我王姑之言，并非出于私心，我这个夫人要三思啊。 你这么说了，我苦心培养，望子成龙，为什么做不得大宋朝的官？耽误我儿前程的，究竟是我，还是他？ 母亲， 不要说，究竟奉告唐少爷，引得到我家赴宴。不过，写信回复福州府，欢迎谢绝。 母亲，这种事情我不行。 你去，你去。小畜生！老爷，你来写。 哎呀，夫人，还是跟儿子再商量商量。 老糊涂，他们小夫妻早就商量过了。好，你不写，我写。 夫人，夫人，他叫夫人。 崇高，请。怎样？崇高，请。崇高，来来来，上过园林，再斟上几杯。 哎呀，怎样，太客气了。 哎，自己说儿嘛，皇城美酒由你喝。 哦。好酒，好酒，记得万岁公赴宴，请太师命我赋诗供奉御览，恩蒙御赐美酒。请你不要提醒太师。三弟，这是何意？ 哦，哎，崇高，言甚啊。不不不不不，二嫂，你误会了，误会了。哦，崇高哥，那你说这应是文章，该怎么做？ 哎呀呀呀，三弟与我自幼同窗，我怎样冲脱？你兄愿为三弟指引前程。哦，崇高，你好好开导开导兄弟。35载为荆棘，朝廷曾为请丞相请罪，三弟何不先知，歌功颂德，效诸前贤，岂不早年这种种宝钗于兄身上？不过， 好，好主意，倒有一丝缝隙。 三弟，太子面前说不成章。哎，姑娘，请， 哎，这个坐啊， 请。 坐啊。一命来访，岳将军，姑母之望，一小生，大不敬为朋党妇刘芳仪偷情书。 你，这个，当今朝堂之上，无不以画江水土，削职人生为上策，而父官素贞洁气，好为大义，那我无法，怎么请丞相要灭门大祸啊？ 好，我若有罪，后夜就从，你当兄与我一起坐牢杀头。 你，哎呀，这个沈高，哎，咱这个沈高，这个沈高，还请你多多包涵。今天他不是顶撞于我，而是辜负了你。他也一个意，也天意的，总有我不得话，永不功名之望，愧对父母啊！哎，去去去，崇高，崇高，我知道你的一片好心，老爷，去叫务观来赔礼道歉。 哎呀，夫人，罪过有之，不能勉强啊。 你快去呀！对呀。 好，好，好，我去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 。 哦，崇高，崇高，你等等啊，我去叫务观来，你等等，你等等。崇高哥，崇高哥，有人看你来了。 是谁呀？ 是你的心上人来了。 弟妹，谁叫你抢着前去带来？ 你好翻脸不认啊！上到天庭是非非，3年来那天不盼你归期，山门门，还是不是家贫你是乱中心，你把我欺。生下的女儿已有两三个，她总是落门后退不得的。恳求你在我亲亲生女。这哪里来的这种竟敢冒充我的女儿？你不能用女儿杀儿，当我天下。冷冷沉沉红红的花，层层玩弄于人间，他看上来笑。这个哥哥，你这样不情不义，欺负咱你抛弃亲生，怎么算得正人君子？哼，什么正人君子？早已蜕变为卖身投靠的衣冠禽兽。你，你，你得罪贵客。好，好，好，侄娘，你这样待我，实言实假，全靠是真。啊！你这个儿子，真是风吹万马。你这个儿媳，早是妓女来不掉满转，还没当众出去。你看，你那还老什么表样？这就老糊涂吗？ 公子，你不要走！伯母，你可知罪吗？啊，媳妇何罪之有？你怎敢放娼妓进门？那是崇高哥外公自来寻崇高根本不理。他女儿是落门后代当时崇高根本不认。那是崇高负心，判判无辜，当我负责。我为儿子前途，把崇高请来，你叫他当众出丑，还不无罪？母亲，崇高是我早就盼盼是我换来，何苦把气出在外面身上？你不要。不许你袒护他！我虽无亡母之言，从来教子有方。自从你这贱人进门，我和他定心，理解母子之情，你的心肠，你的心肠好狠呐！母亲，你们小夫妻好好听训，便是我失宠了，谁也不许顶嘴啊！我重话还在后面呢，当晚可以回家去了。母亲，哎呀，你好也好，你的有声无气，你要往故闺阁探亲，去回来，一家高高兴兴再团聚。做你的梦。叫她回娘家，今生今世再也不许上门。母亲，哎呀，夫人啊，希望可不能这样子。母亲，上都不得母女之缘呐。孔氏家女有七尺名分，不曾父母，觅得再出。不生儿男无后者，怎不口出是非，李清者杀。母亲辞条有其三，叫你出妻合法合理。 母亲，若有志气，乃是你大家公亲者，你下不得这个狠心。 对呀，他教唆你荒废家业，远走高飞，让我心头之肉，无你出头之日，我杀不得娘娘，保不得太子，这个狠心，我是下定了。 母亲，得罪你从高我承担，秦桧不当出头难。母亲不当恨完美，震怒聪明千岁万，乐于不为无义难。 亲，还是要母亲。 母亲， 是要妻子，还是要母亲？ 母亲。要我出妻在上难。夫人，夫人，夫人。 张叔，你夸我是天下最好、最好的母亲。现在你就骂我是天下最坏的母亲。 母亲。 好，你贴心，我也贴了心，你不出妻，我不去。小姐，小姐到了，我想把母亲知道。 母亲，母亲，母亲，母亲。只觉得胎儿软不儿下，浑浑沌沌理不清啊。叫心肠一团乱麻。王妹，王妹，我。愚公，把伯母接回来，还是打我，还是打我。夫妻小强变身不成，同平白无故受欺压，难相见娘与母也恨你，竟成了水火不容亲骨只愿落雨太更人，恼怒高堂变严正，二为民服帖才去闹起。母亲抱头哽咽叫，多的是不可逾越的冤家。怎奈我情难却，理难平，怨难终，恐怕也眼睁睁乱金铺在真真的乱金铺在真真的那啊啊啊啊！小姐你好冤枉，我与你一起死啊，小姐。你们争，我也争，我也争。哎呀，哪里去？孩儿回宫，不能进，连生不能进家，对母不能进孝，对妻不能尽义，长子难生，头已经痛了，只有披发上山一条路了。我儿万万不可！ 老爷，你是一家之主，就由你要拿主意呀。好，我要拿主意，我要拿主意。王公，为父从小看你们长大，你在杨家是个好姑娘，你嫁与吴光是个好妻子。你受了无辜委屈，我全都明白。王公，你千万要听得住啊！公子。堂叫瞒过他，待我回心转意后，你把顽固接回家。喏。 梅三娘，劳你送花来了。 哎，少夫人呢？ 哎呀，当心。 哟，刚才还在哭呢。啊，花钱给你。 啊，不用，这是赵子镇大官人吩咐送来的。他说这小楼另有刘少夫人居住，叫三娘好生款待。一切通用物件，你只管问我要。 多谢三娘。 不用。兄，三公子有几天不来了？ 有七天不来了。 这可怎么好呢？今天东门王员外因为落雨已经许亲了，要我替他女儿做媒。哦， 我何不做这种伤阴节的事？ 只怕夜长梦多。 啊，夜长梦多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 。 老王，你身犯七出之罪，今生今世再也不许上门。 若有诋毁真相，必须服罪。 啊，你还我儿子，还我儿子！ 你在哪里？你在哪里？你在哪里呀？只觉得心跳频频，冷汗一身，黄叶飘飘，秋风阵阵。谁是我冷冷清清，寻寻觅觅，凄凄惨惨的薄命人。几分，恨转身。我为有个痴情人，他为我倾城丹凤志难伸，恨不得劈破玉笼飞天外，飞天外。我真诚心啊，是谁要去断知音。婉妹。 天天要来，母亲是有所察觉，以身体多病为由，强迫我读书，我不理左右，我哪里还读得进书？我也是白天想你，夜梦梦你，无时无刻不牵挂着你。念亲人的黄花身，为却你沦落小人，良心不与他相随，一片苦心终须成。月光门大楼头在东京，夜长梦多终天成。你是埋没尘埃难吐气，我是却做起伏满面羞。还没当朝是中间，一双美玉梦红尘沟，却也是有重缘人，不达目的不罢休。我怕天生你一张口，还当等你做泪流。我是99天空等待，等死我唐关啊，料你母亲也不回头。一定要他回头。不，你做不到。婉梅，你千万要有耐心啊。我已经不抱希望了。我的婉梅，我想了好久，你坚强不逊于秀梅，曾经亲自于自己，并不寄望我屈死剑关，而是孤立陆游，不忘中原之冷，忘长期移民之苦难。有你婉梅在我身边，我只有内容之言，而无内功之忧啊。我的表哥，我也想了好久。当我进深红楼，这座城镇还是小事。想起你也为我牵肠挂肚，书也读不进，诗也不能作，消磨你的壮志，误了你的大事。你怎么叫我做你陆游的好妻子？婉梅，这不是你的错，这是我母亲委屈了你，是我一时不能摆脱这两难之境。月公，我想透了，当晚不能爱你，也不能怨你，恨你。我们婉君名字双才乱，他生未卜此生休。你还是放我回娘家去吧。哦，老爷被我还来气，那为你苦等了99天，今天你故意设法的接近自我，心在自己，这真是爱我之深，哪里会怨我恨我？月公，我们，哦，婉梅，朝廷已兵部尚书视察所部备书，把你父亲也调往杭州来了。啊，我爹爹到杭州来了。哎呀，小小，婉梅，我要我爹爹为我做主。小，婉梅，你爹爹威武之将，霹雳之星，爱你受气，不可忍耐，反误大事。还是我借父王回文之名，私通岳父同来，由我母亲以手足之情劝和。啊，也好啊。那你什么时候走？啊，小舟就等在楼下河边。月公，月公，我害怕。5天就回来嘛。啊。 那你走吧。 我去了。小姐，小姐，啊，小姐，我家老爷来了。 女儿。你受苦了。好了，为父到此文辞一切，你快快收拾行装，随为父回去吧。小红，快！ 不，爹爹，渔鼓刚去杭州，求你来劝和。 哼，我叫他到福州，他为什么不来？ 那是他母亲不依。 这个老不贤，僵尸无报，虐待儿媳，真正是劝和。我今天要他赔罪。 爹爹，爹爹，渔鼓与我情深意重，怜我受屈，背母累亲，只望求托于爹爹，若是爹爹偏了心，不能忍耐，夫妻重圆，再无一线希望了。 儿啊。 爹爹，女儿求你再忍耐一些吧。 可怜的女儿。好，我忍耐，我忍耐，我忍耐。我一定忍耐。 少夫人，老爷夫人来了。老爷夫人，请。 夫人，夫人，夫人。哦，哎，九弟，是你来了啊！小弟迎接，迎接。哎，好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 。哎，哎，九弟，请坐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 。 坐。 九弟。 唐琬拜见二老。 哦，琬姑，务观说你在此养病，消瘦了，消瘦了。 哦，原来女儿是在此养病啊。姐夫，养病可在府上好啊。 哎，对对对对，九弟呀。 倘若通风一地两代，私交至亲分不开。姐妹情谊深似海，怎好结得琬姑为？ 开门见山好痛快，道是祖宗的是非。既往不咎专姐姐，我亲送女儿上门来。哎呀，夫人，大事化小，小事化了。 岂不是全避开，得罪崇高断官路，前程不听娘安排。 我要他不准去，难道你儿子的白青春？ 我儿倒运是他害，这前程高明夫人做不来。 哎，哪怕你儿子委屈成人，我不喜欢。哎，姐姐，堂中堂堂，姐姐，公子的千金，不怕嫁不出去。 可是你说的， 我这些并不是本科。 死里人家逃不得，我只得万不得我一同归。 好，回来。老爷，你回来。 老爷，老爷，慢。拿起铜盆我要问，是卖人卖钱不归。 姐姐，姐姐，好啊，你竟把我女儿当作卖身之妻。好，你今天胆敢拍出这份罪，我敢把你娘家之路永绝往来。你害怕从此一别不得，想不到我回来，果然见不到我那可怜亲啊。欺骗所不能。老夫人找你来了。哦，三娘啊，这份书信办已交给婉妹，此事只有拜托你了。 哦。啊，老夫人，请。务观，回去吧。 回去？又要为我安排前程，又要我去投靠秦桧。哎呀，我管他什么秦桧，我只是要你母子齐心。哦，你要去福州就去吧。务观， 当初我苦苦哀求，你不让我去，如今倒让我去了，我好恨啊！ 你恨为娘不成？ 我恨我不忠不孝，我恨我报国不门，我恨我真的太晚了。 你马上要走？ 母亲在上，孩儿道别。 务观，难道他真的不要母亲？难道他再也不回来了？三娘。 老夫人。 把纸信拿出来，拿出来。 哦。 从远莫前往，待我3年。不怕他不回来。 老夫人，这封信好送吗？ 可以送嘛。 啊。 不过他写错了一个字，我来改一下。 写错了一个字？ 拿去。这不是李太太吗？ 啊，樊相公。 听你凄楚之曲，像是在纪念陆游吧？ 樊相公，我对不起三公子。 哦。当初他少夫人为我仗义而被赶出家门，好夫妻从此拆散了。 哎，这与你有什么相关？是陆游这样的高才，才能以母亲所望，投丞相所好，大好过的甜美日子啊！ 孙儿陆游不能却步，少奇气急。 哼，气急二字，将断送陆游一生的幸福，其人可敬，其情可怜。哎，你把他别情而去，不得半年，如今回来了。 啊，三公子回来了？ 是啊，有人看见他到正院来了。 哎呀，怀兄，赵士程夫妇也来御园。 哦。 哎呀，要是他知道，当我已经改嫁赵大官人，那太伤心了。姐妹们，我们找他去。 哎。哦。哎呀。 浪迹天涯，三长根。我曾有人是远来，只有杨柳上胭脂，世间飘零同是花易落，人易死，山河残缺难忘怀。不知去，问画眉可愿转此缘非开。东风乘着黄藤酒，往事自言不可。为什么红楼一地红，三月讨金子新婚。为什么青天难保乱金山？为什么寒风吹着西风？山盟海誓犹在耳，生离死别空悲哀。深缘偏多无情人，看满地落叶转眼风霜。卖杏花，卖杏花。啊，相公，要不要买杏花？三公子。 刘三娘。 哎呀，三公子，是你回来了？ 你还在卖杏花？ 是啊，一身花呢啊，从前我常为三公子送花呢。 难忘啊，小楼一夜听春雨，深巷明朝卖杏花。 哎，我在小楼里常听少夫人念你的诗。啊，三公子，我走了。 回来。 三公子，有啥吩咐？ 是你该给我回音。 回音？什么回音？ 不要装糊涂，3年前托你送金子，为何自己石沉大海？ 哦，那封金书我请小红交给少夫人，不料她爹爹看了说，这是一封绝交书。 三娘啊，三娘，我不能投资。这我， 三公子，赵大官人与少夫人有缘来了，你自己去问问表妹啊，我走了啊。 啊，三娘，哎，三娘。就是陆羽 师兄。啊，赵大官人。 啊，好久不见，今日有会，是人言来之有缘，请受愚夫一拜。啊，请君一起饮酒祝贺。 请，请便。三公子，请用黄桃美酒。 哪里去？ 三公子，这是小姐命我送来，你就喝吧。 难道要我不喝她的喜酒？ 三公子，三公子，你不要辜负小姐一片心啊！ 好个一片心，一片变了的心。 三公子，那么你的心呢？ 我金纸上写得明明白白，既生之肉，既死之肉，宁为玉碎，不为瓦全，纵愿有朝，待我三年。 不对，不对，分明是纵愿有朝，待我八年。 你要他待我三年，是我疼我三年。好，走，快把你的两张来。 哦，不要动，不要动，这个是我的。三公子，我是说啊，这封情书是你母亲拿去，亲笔改了一个错字。我想，你这个呆子怎么也会写错字啊？ 不要争辩。 三公子。 你不要说的，不要说的。 三公子，小姐早就看出改了一个字，从此就罢。她已从无名改嫁赵大官人，要与你永不相见，你可是你怨她她忘记她。想不到今日狭路相逢，小姐她千般痛苦，万种伤心，不能诉说，只能送你一壶酒来。三公子，小姐这一生病，只怕难治了。做牺牲。心红恨啊，儿亦恨，百年身，百年身。又不能爱一生，恨一生，爱恨交织折磨人。只是不变心虚空，一生痛苦是婚姻，到如今曾在对面隔千里，苦则苦一点灵犀通不成。今晚没头能救，肚里灵犀就近千古悲。小红，想远古，结冰了。夫人，天色不早，我们回府吧。 大官人，小姐有些不适，让她歇息一会，你先走吧。 小娥，你在此好好伺候小姐，我在辕门等候。 小姐，你也要写诗吗？心不，人心花易落，小凤姑泪痕沾，有情心事独语歇。难，难，难。起来，交给他，然后杀掉庄主，我忘记了。红梅呀，不知相逢在何处？近年来我何人忘却今时？到今日心知灯会情会死，落雨我庄人重聚不会时。纵然我死去得生报国志，恨不能当年同送剑下子，剑下子。冷冷清清，情情绵绵，同度荆棘荒草枯枝。官是你花过美丽满山光。人不是娘天光下。是非是非，完美，完美。拜上晚辈，请听陆游倾诉。如今形势昭告天下，秦桧亡国，重用张俊老袁崇，兵助狡猾。陆游此去，虽然监狱不突破，曾犯颜之师，倾转疆场，坎坎斧地，恢复中原，万死不辞。张平，我来。